สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางจ้า มาพบกับแนวทางหุ้นฮั่งเส็งจ้า แนวทางฮั่งเส็งรอบเช้ารอบบ่าย แนวทางของวันศุกร์วันที่ 14 เดือน 3 2568 เนาะจ้า มื้อนี้ก็มาพบกับแนวทางของแอดจอยคือเก่าแล้วก็ตามเคยจ้า สวัสดีทาง FC ใหม่ FC เก่าด้วยจ้า ก่อนสิไปรับชมแนวทางหุ้นฮั่งเส็งวันที่ 14 จะมาเบิ่งผลย้อนหลังกันก่อนจ้า ผลแนวทางของวันที่ 13 จ้า สำหรับวันที่ 13 ฮั่งเส็งรอบเช้าจะเด่นไปที่ 7 และ 6 ผลจ้า 680 51 โอ้โห สลับจ้า 51 อยู่บ่ายเนาะ มาออกรอบเช้า แล้วจ้า คู่เด่นของเฮารอบบ่าย สำหรับเด่น 6 ดู 6 ก็มาหลักร้อยแล้วจ้า สำหรับรอบบ่ายจะเด่นไปที่ 5 และ 4 ผลจ้า 265 66 โอ้โห โพดโพบักโมบักพร้าว สำหรับ 65 คู่เด่นเนาะ บ่ได้จับให้ แอดจะจับให้แค่รอบเช้าแล้วจ้า มื้อนี้แนวทางก็สลับเนาะ เช้ามาบ่าย บ่ายมาเช้าแล้วจ้า สำหรับคู่ 65 บ่ได้จับให้ จะจับคู่ 53 50 51 58 57 มาคู่เด่น 56 เนาะ แอดจอยก็จับให้แค่รอบเช้าแล้วจ้า 65 ถ้าพี่น้อง FC ท่านใดตามคู่เด่นก็ถือว่าปังเนาะ สำหรับเด่น 6 วิรุธ 6 ของเฮาอยู่เช้าก็มาออกบ่ายเต็มๆเลยนะจ้า 65 66 รอบบ่ายเข้าเด่น 5 วิรุธ 5 นะจ้า ถ้าพี่น้อง FC ท่านใดจับคู่เด่นก็ถือว่าปังอยู่เนาะ แอดจอยก็บ่ได้จับคู่เด่นให้เนาะจ้า เข้าวิ่งรูด 5 จ้า สำหรับรอบบ่าย วันที่ 14 มื้อนี้ตามรูดกันต่อจ้า มื้อนี้ถือว่าเป็นวันสุดท้ายแล้วเนาะ สำหรับแนวทางนิเคอิกับหุ้นฮั่งเส็งของเฮาจ้า วันสุดท้ายเจอกันอีกทีคือวันจันทร์เลยเนาะ ถ้าแนวทางออกผลก็ลงให้ตามปกติ ถ้าแนวทางบ่ออกผลก็อาจสิบ่ได้ลงให้เนาะ อันนี้ลืมเข้าไปเบิ่งว่าวันจันทร์หุ้นปิดหรือเปิดฮะ ถ้าบ่อยากพลาดก็กดติดตามแล้วก็กดกระดิ่งไว้เนาะจ้า เพื่อสิได้บ่พลาดแนวทางต่อๆไปเนาะจ้า สำหรับพี่น้อง FC ท่านใดที่เข้ามารับชมใหม่ๆเนาะ แนวทางที่แอดจอยลงให้มีหลากหลายแนวทางจ้า บ่ว่าสิเป็นหุ้นนิเคอิ หุ้นฮั่งเส็ง หุ้นดาวโจนส์ ฮานอย ลาวพัฒนา รัฐบาลไทยก็มีให้เช่นเดียวกันจ้า สำหรับฮั่งเส็งรอบเช้าจะเด่นไปที่ 0 และ 9 สายวิ่งสายรูดของเฮามักตัวใดชอบตัวใดนำไปวิ่งไปรูดได้จ้า 01 สำหรับคู่ 01 อยู่มุมสุดท้าย 90 ละกันจ้า คู่เด่นรอบเช้า สำหรับรอบบ่ายเด่นไปที่ 5 และ 4 56 นี่ตัวเดิมเลยเนาะ 46 48 จ้ะ เกือบเขียนผิด เดี๋ยวมาเบิ่งตัวเด่นตัวเน้นกันก่อนจ้า สำหรับรอบบ่ายเด่น 4 รูด 4 ฮั่งเส็งเน้นไปที่ 46 42 58 50 95 สำหรับคู่เด่นก็จับให้แค่ 95 เนาะ รอบเช้า รอบบ่ายบ่ได้จับให้เนาะ จะถามมาคู่เด่นระวังไว้ด้วยละกันเนาะ 96 06 04 จ้ะ เรียบร้อยจ้ะ สำหรับแนวทางฮั่งเส็งของวันศุกร์วันที่ 14 แนวทางมื้อนี้ก็คือตามนี่เลยจ้ะ มักตัวใดชอบตัวใดมื้อนี้ฝากนำไปพิ พิจารณาเปรียบเทียบกันอีกทีหนึ่งละกันเนาะ ขึ้นอยู่กับความมักความชอบ มันจะถ้ามีตัวมักตัวชอบตามได้จ้ะ บ่มีตัวมักตัวชอบนี่ก็คือสามารถปล่อยผ่านได้เช่นเดียวกันเนาะจ้ะ ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม ขอบคุณทุกๆคอมเมนต์ ขอบคุณค่าน้ำชาน้ำกาแฟ ขอบคุณค่าสมุดปากกาเนาะ ขอให้พี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางโชคดีเฮงๆปังๆรวยๆๆยิ่งๆขึ้นไปเลยเนาะจ้ะ ขอบคุณทุกๆกำลังใจจ้ะ สำหรับคลิปนี้สวัสดีจ้า